문단무용으로 공격하는 오고, 하지만 순간이동한 뒤 마비독을 뿌리질 않나. 가볍게 공격을 피한 뒤 구속을 하질 않나. 다리 통학인기 F 주먹 한 방에 넉다운되었으니 압도적인 강함을 보유한 이 녀석의 정체는 어째 귀여운 슬라임이었다. 슬라임이 왜 저렇게 강한 거야? 오늘의 전생 사연은 강도에게 칼빵 맞기, 고대로 뒤지며 이 세계에 전생하는데 개주장마냥 슬라임으로 전생합니다. 물론 그냥 슬라임일 리는 없었고 말도 안 되는 개쌈 먼치킨 능력들을 보유. ユニークスキル大賢者の効果です 대언자라고 불리며 모든 것을 대답해주는 AI 같은 스킬도 있었죠. 포식자 스킬로 모든 걸 먹어치울 수 있는 남주였고, 다양한 실험을 해보며 시간을 보내는데 聞こえるか小さき者よ 남주를 부른 녀석은 폭풍령 베루도라. 30년 전 강력한 용사에 의해 봉인당했고 심심한 나머지 남주에게 말을 걸은 곳. じゃあ俺と友達にならないか？なんだとスライムの分際で航空竜と恐れられるこの我と友達だと嫌ならいいんだけど。バカ誰も嫌だと言っておらぬだろうが 아주 그냥 츤데레 캐릭터인 이 녀석. 칭칭거리며 친구 사이가 되었고, 그의 봉인을 풀 방법을 생각해보는데 大賢者捕食者で無限牢獄を捕食しろ。失敗しました 무한 감옥의 봉인은 단단했고, 거기서 떠오른 아이디어는 俺の胃袋に入らないか？俺のスキル大賢者と捕食者で無限牢獄の解析を行い、内部からはベルドラが破壊を試みる。胃袋の中では隔離されるので消滅する恐れもない。どうだ？ 굉장히 엉뚱한 방법이었지만 친구를 믿고 따르기로 합니다. お前に我の全てを委ねるそしてお前にはリムルの名を与えるリムル。베르도라의 존재로 인해 균형이 유지되고 있었지만 소멸이 확인되자 세계에 격진이 일어난 것이었죠. 물론 그 사실을 알 리가 없었고 평온하게 레벨업에 집중합니다. そしてさまよい続けること数十日、ついに多分これが出口だよな。 거의 뭐 말렙을 찍고 나온 개쌈 먼치킨 남주. 동굴을 나오자마자 조우한 건 바로 고블린들이었죠. 強き者よ、この先に何か用事がおありですか？強き者？俺はゴブリンの村に案内された。私はこの村の村長をさせていただいております。で、自分にお願いとは何ですか？ 베르도라가 사라지며 균형이 무너진 대삼림. 아랑족이 습격하며 수많은 고블린들이 죽었고 이 전쟁을 도와달라는 것이었죠. 我々も仰せにしたのですが戦力的に厳しく。それであなた様に。 그나저나 어떻게 남주가 강한지를 아는 거야? 겉으로만 봐서는 줍밥 슬라임으로 보이는 남주. 실상은 うわ、オーラを出したままだったのか。さすがは村長、わかるか？おお、我々を試されていたのですね。そうだな。 말을 구해주는 대신 주인이 되어버린 남주. 다친 고블린들을 치료하는 건 누워서 떡 먹기였고 아랑족의 습격 역시 スキル水神。聞けガロウ族よ、お前たちのボスは死んだ。選択をさせてやる。服従か死か。やばいな。服従するなら死よ。敵なノリで一斉に向かってきたらどうしよう。 그러자 남주가 생각한 방법은 늑대 만물을 포식하여 변신, 위압 스킬을 사용하여 도망가게 만드는 것이었으나 我ら一同あなた様に従います 逃げてくれてよかったのにな。 얼떨결에 고블린의 늑대들까지 거느리게 되었죠. お前たちそういえば名前は？普通魔物は名前を持ちません。 이름이 없는 게 아쉬웠던 남주. 그들에게 이름을 붙여주기로 하는데 なんで？名前つけるぐらいでそんなに興奮してるんだ。 그렇게 한 명 한 명 이름을 붙여주었고 よし、お前はランダ。ランガ 랑가에게 이름을 붙여줬을 즈음 어째 그대로 녹아버렸다. 各体内のマソ残量が一定値を割り込みました。スリープモードへと移行します。どうやら魔物に名前をつけるとマスを消費するということのようだ。ってはっき
り言えよ。 사흘 뒤 완전 부활한 남주. 근데 어째 촌장의 상태가 이상하다. 誰だよ。名前をいただいたからです。それだけで。名持ちの魔物になるということ、それは魔物としての格を上げ進化をもたらすのです。それで名前をつけるってだけであんなに大喜びしてたのか。 이름을 붙여준 탓에 훌륭하게 진화한 마물들. 말을 번성시키기 위해 역할을 지시했고 어느 정도 구색이 갖춰져가는 마을이었죠. 問題は家を作るチームと衣服を作るチーム、衣食住の衣と住の部分だ。 집은 뭐 허름하게 무너지기 일쑤였고 옷의 경우는 ちょっと露出しすぎかな。それが悪いというわけでもないが、技術を持った者がいないのです。 따라서 그들에게 필요한 건 기술장인 솜씨 좋은 드워프까지 영입한 남주였고 마을의 규모가 점점 커져가고 있을 즈음 森で不審な者たちを発見したそうです。魔物か。いえ、人間です。人間。 그곳엔 마물에게 쫓기고 있는 인간들이 있었고 그걸 지켜주러 나타난 의문의 소녀. 가볍게 마물들을 토벌했으니 すごい。シズさんまだ。今のなんでやんす。スライム。ほら、そこのお姉さんのだろ。すまんな、怪我しなかったか。ええ、大丈夫。 얼굴을 보자 누가 봐도 일본인이었죠. 改めて紹介しよう。こちらが我らが主リムル様である。主で、ここには何をしに来られたのかな。俺はカバル。カバルは疑うことを知らないのかペラペラと目的を話してくれた。ジュラの大森林の周辺国の一つブルムンド王国のギルドマスターの依頼を受けて調査に来ていたのだという。まあ話は分かった。今日はここに泊まるがいい。ゆっくり疲れを癒してくれ。ありがとうございます。 그리고 시즈와 대화를 나누게 되었는데 그녀는 옛날에 이 세계로 소환되었고 정령 이프리트를 이식받아 마왕의 병기가 됩니다. これは面白い。お前の名前は何だったかな。シズ。今日よりシズと名乗るがいい。シズ。 그렇게 시즈로서의 삶이 시작됩니다. 그래도 귀여운 마물을 통해 새로운 친구를 사귄 시즈였으나 どうしたのピズ。大丈夫だよ、大丈夫だからね。 그 순간 마왕의 적으로 인식한 이프리트. 시즈의 의식을 빼앗아 그들을 살해했으니 今何を。계속해서 이프리트의 폭주를 막은 시즈였지만 결국 폭주를 제어할 수가 없었고 불꽃의 정령 이프리트가 등장합니다. 間違いないでやす。シズさんは伝説の英雄、悪縁の支配者。 어떻게든 이프리트를 막아보려는 그들이었지만 공격 한 번에 전멸당했으니 ランガ、この3人を安全な場所へしかし行け。イフリートは俺が倒す。さてと、これで心置きなく戦えるな。くらえアイシクルショット。 모든 것을 불태울 궁극의 마법. 그대로 소멸되는 줄 알았으나 어째 멀쩡하죠. 解熱変動耐性の効果により炎攻撃は自動的に無効化に成功しています。 아니 진짜 개사기죠. 불공격이 전혀 통하지 않는 개주장 남주. 그대로 이프리트를 먹어버렸으니 観念せよイフリート。貴様にこの空間は破れん。 이프리트와 떨어지며 생명이 위태로워진 시즈. 聞いてくれるかな。私という人がいたって覚えていてほしい。分かった。シズさんは朦朧としながらも何があったかを語ってくれた。召喚されイフリートを憑依させられたこと、友達を殺めてしまったこと、そして勇者。そう、勇者。魔王は城を捨て私をしんがりとして残した。
단신으로 용사검을 맞듣던 시즈. 엄청난 강함에 무릎을 꿇었고 すぐ殺されると思った。でも話しかけてきた。どうしてここにいるのか、どうやって生きてきたのか。魔人である私の話を信じてくれて、もう大丈夫だよって。その仮面は彼女がくれたんだ。魔法抵抗を高めて私の中にいるイフリートを抑え込めるって。 가면 덕분에 이프리티의 힘을 사용할 수 있게 되었고 苦しんでいる人を助けたいって。結構頑張ったんだ。いつしか爆炎の支配者と呼ばれるようになったわけだ。そして寿命が残り少ないのか、イフリートの意識を抑え込めなくなってきて、最後のお願い、私を君の中で眠らせてくれないかな。 그녀의 소원대로 시즈를 먹어치웠고 닮은 모습으로 변신할 수 있게 되었습니다. すごくスムーズに擬態できるな。人間の体だ。分身体。おお、なるほど、シズさんに似ている。人の姿になった時の性別を確認しないわけにはいかないよな。おお、息子復活ならず。いや、性別がない、無性だった。 어쨌든 드디어 인간형이 된 남주였고 기념으로 먹방 파티를 하려던 중 ランガ、主よ、申し訳ありません。リムル様、申し訳ありません。 둘이 상대가 안 될 정도의 강력한 침입자. 6人のオーガか。話し合いに応じる気はあるか。正体を表せ、邪悪な魔人め。おいおい、ちょっと待て、俺がなんだって。黒幕から出向いてくれるとは好都合というもの。貴様の言葉など聞く耳を持たん。全てその仮面が物語っている。 뭔가 오해를 하고 있는 이 녀석들. 아무리 말을 해도 들어주지 않았고 문단무용으로 남주에게 돌진했으니 お前は眠っとけ。転びそうですよ、お嬢さん。 진짜 존나 세죠. 하지만 순식간에 팔이 잘린 남주. わしも猛録したものよ。頭を腫れたと思ったのじゃが、マジかよ。次は外さんぞ。どうやら万有の方だったようだな。冥府で悔やみ続けるがいい。 팔 재생하면 그만이야. 片手を切り落とした程度で俺に勝ったつもりだったのか。 빡친 녀석은 필살기를 사용했지만 불꽃 내성이 있던 남주에게 소용이 없었고 少し本気を見せてやろう。よく見ておけ。 압도적인 힘을 보여주며 물러서게 할 생각이었지만 아주 그냥 고집불통인 이 녀석. 끝까지 상대하려던 그 순간 お待ちください、お兄様。この方は敵ではないかもしれません。そこをどけ。いいえ、冷静になって考えてみてください。これだけの力のある魔人様が姑息な手段を用いて豚どもに我らが里を襲撃させるなど不自然です。おそらくは里を襲った者どもとは無関係なのではないかと。少しは人の話を聞く気になったか。 슬라임 형태까지 보여주며 무해하다는 것을 알렸고 다행히 오해를 풀고 사과하는 그들이었죠. 그래서 대체 어떤 일이 있었던 거야? 오크들에게 습격당한 오거 마을. 압도적인 전력으로 오거들을 밀어버렸고 결국 이 6명밖에 살아남지 못했죠. 多くが鎧を。多くだけで動いているとは思えませんな。その通りだ。軍勢の中に仮面の魔人。そいつとリムル様を間違え戦いを挑んだというわけですな。はあ、 요약하면 오크들을 부리는 흑막이 있었고 그들에게 탈탈 털려버린 거. 갈 곳 없는 그들을 남주가 받아줬고 이름을 아사하며 상의종족으로 진화하는데 体は一回り小さくなったか。オーガから進化して鬼人になったってことだよな。リムル様、シュナです。オーガのお姫様か。シオンです。リムル様につけていただいた名前、とても気に入っています。 그리고 은근 젊어진 알베와 암살자 소우웨이. 마을의 든든한 일원이 되었습니다. 一方その頃、ジュラの大森林に起こった異変は確実に侵食を続けていた。 오크 군단의 진군에 난리가 난 리저드맨. 多くの軍勢、その数およそ20万。バカな。オークロード。
20万もの軍勢をまとめ上げているオークがいるのならば、伝説のユニークモンスターオークロードの存在を疑わねばなるまい。息子よ、我が息子はおるか。我が輩にはガビルというゲルミュッド様からいただいた名前があるのですから。呼び方などどうでもよかろう。お前にやってもらいたいことがある。伺いましょう。 그건 바로 근처 무리들에게 동맹을 요청하는 곳. 이윽고 남주의 마을까지 도착했고 我が輩はリザードマンのガビルである。お前らも配下に加えてやろう。光栄に思うがよい。はあ、配下に加えてやる？光栄に思え。シオさんやめてよ。スライムボディがスリムボディになっちゃう。このガビルが貧弱なお前たちを多くの脅威より守ってやろうではないか。貧弱。わお。聞けばここにはガロー族を飼いならした者がいるそうだな。連れてくるがいいぞ。いかん。シオンがまたイラつき始めた。 이 건방진 새끼를 참교육하기 위해 투입된 인원은 어째 영몸이 더운 고블린이다. ゴブタ遠慮はいらん。やったれ。なんなんすかもう。俺コシャクだ。 이건 뭐 탈탈 털어버렸죠. お前ら勝負はゴブタの勝ちだ。今日のところはそいつを連れて帰れ。 어쨌든 오크군의 진군은 계속해서 이어졌고 심각하게 회의를 하던 중 私はドライアドのトレイニーと申します。本日はお願いがあってまかり越しました。あなたにオークロードの討伐を依頼したいのです。いきなり現れてずいぶん身勝手な物言いじゃないか。そうですわね。オーガの里が健在でしたらそちらに出向いていたでしょう。ドライアドはこの森で起きたことならば大抵把握しておりますの。我々の集落がオークロードに狙われればドライアドだけでは抵抗できませんの。ですからこうして強き者に助力を願いに来たのです。 그녀의 의뢰를 받아들이는 남주였고 서로의 정보를 공유하는데 ユニークスキル、飢えるもの、食らった相手の力や能力までも取り込み自分の糧とするのですわ。あなた様の捕食者と似ていますわね。オークたちは果てしない飢えを満たし力を得るためだけに進むのですわ。森で起きたことは大抵把握しているか。食えないお姉ちゃんだ。多く20万の軍勢を相手取るとなるとリザードマンとの同盟を前向きに検討したいところだが C社があれなんだよな。 그러자 거기서 나서는 소우웨이. 리저드맨의 수령과 직접 대화를 하러 왔으니 我が主はリザードマンとの同盟を望んでいる。はて、そなたの主をわしは知らんのだがね。我が主はリムル・テンペスト様だ。リムルだと聞いたこともない。どうせそいつもオークロードを恐れて我らに泣きついてきたんだろう。待て、同族の比例を詫びよう。失礼。オークロードの出現、この局面において強者からの同盟の申し出、断る理由はないな。 따라서 동맹을 받아들인 수령. 남주의 도움을 기다리며 수비를 할 생각이었지만 置いたな親父。何？ガビル殿、これは一体どういう。 갑자기 쿠데타를 일으킨 가비루. 아버지를 가두고 무리를 통솔하기 시작합니다. 갑자기 왜 쿠데타를 일으킨 거야? 그건 바로 흑막 때문이었는데 わいはラプラスというもんです。ゲルミュッド様の使いであんたに警告をしに来たんや。ゲルミュッド様ってガビル様に名を授けてくださったというお方だ。正直なとこ、お父上には荷が重いんとちゃいます。 그 이간질에 홀라당 넘어가 버린 가비루였고 쿠데타를 일으킨 뒤 오쿠 군단과 싸우러 나옵니다. 유리한 지형을 이용하여 훌륭한 전투를 하는 그들이었지만 ただ一つ誤算があるとすれば狩猟は知っていた。オークロードの恐怖をガビルは知らなかった。オークロードの恐怖を、その違いが今結果となってガビルに牙を抜く。なんだ、オークがオークを食っている。うわっ、助けて。
급하게 퇴각을 해보려 했지만 진격 속도가 빨라진 오크들. 그 이유는 バカな多くの体に水かきと鱗だと 그야말로 개처발리는 가비루. 그리고 노렸다는 듯 그걸 지켜보는 흑막들. 부대장까지 등장하며 살해당할 뻔했으나 貴殿はゴブリンライダーの隊長ゴブタだ。ガロウ族の 뿐만 아니라 복수의 칼을 가른 오거들까지 등장했고 배용 공격을 통해 오크들을 학살했으니 これが俺たちの新たなる門出。イモル様の華々しい開始戦のまずは最初の一戦目ですね 거기다 진정한 힘을 개방하는 랑가. 압도적인 힘을 보여주며 오크 부대장을 처치합니다. 한편 수령을 구출하러 온 소우에이. 거대 오크가 앞을 막았었지만 見えてるな。多くを操る者よ。次は貴様の番だ。オーガの里を滅ぼし鬼人を敵に回したことせいぜい後悔するがいい。子供が役立たずめ俺が知らぬところで一体何が起きているというのだ。なんとかしなければ。いたぞ。オークロードだ。オークロードよ。引導を渡してやる。 그리고 그와 동시에 등장하는 흑막 게르미드. もう少しで俺の手足となって動く新しい魔王が誕生したというのに。そのために我らの村にも来たということか。おお、これはゲルミュッド様。もしかして我が輩たちを助けに。役立たずのノロマが貴様もさっさとオークロードの糧となれ。はあ、俺の役に立って死ねるのだ。光栄に思うがいいぞ。魔王に進化とはどういうことか。本当に愚鈍なやつよ。手出しは厳禁だが俺がやるしかないか。 개빠꾸 없이 리저드맨에게 공격을 퍼부었고 그걸 가볍게 막아주는 남주. なあ、これが全力か？この程度の技でどうやって死ぬんだ？貴様、なんなんだこれは。貴様、この俺。分かった、仲間にしてやろう。俺はいつ。おい、オークロード、俺を助けろ。いや、ゲルドよ。お前の名はゲルド。オークディザスターとなるものだ。こいつの強さを思い知るがいい。 게르미드를 먹으며 오크 디제스터로 진화한 이 녀석. 시온이 온 힘을 다해 공격해봤지만 영웅은 죽지 않아요. 구속을 한 뒤 필살기를 퍼부어도 これが痛みか。嘘だろ。俺にだってな、奥の手があるんだよ。 그건 바로 대연자의 자동전투. 하지만 남주와 같이 불꽃 내성이 있었던 이 녀석. 그야말로 위기의 순간이었지만 俺はスライムだ。 슬라임인 남주에게는 위기 따위 없었으니 お前が俺を食うのが先か、俺がお前を食うのが先か。相手を食い尽くした方が勝ちだ。お前が飢えるものなら俺は食らうものだ。 결국 훌륭히 승리한 남주. 부하들의 충성심은 더욱 깊어집니다. 私はリムル様の秘書兼護衛ですよ。絶対に離れませんからね。我らの命果てるまで。